Sorry. 어마어마한 거 써. 어마어마한 거 써. 오른쪽. 의미를 부여할 수는 없다고 생각합니다. 그래서 그 퍼센테이지 자체가 큰 의미가 있지만. Please invite us, Alfie. Bless you. Bless you. How do 오빠. 그러네. 대박. 야. 컨셉인가? 대박. 다음에는 그러면은 형 너무 귀엽다고 하시네. 형 너무 귀엽다고 하시네. 더워. 우리 너블이에요. 너. 여러분. 내보의 꿈 들으면 거기가 한 이거. 이거야. 야바라바지. 발랄한 거. 좀이 이거. 이거야. 안전한 가구를 만듭니다. 일룸. 더 넥스트 스파크. 한번 보여드릴게요. 그래서 뭔가 그리고 나서 얘한테 전화한 거지. 박사부한테. 그치, 너 나중에 그치. 만나자. 어? 나랑 헤어질 거야. 왜 저래? 은봉욱 씨, 박은복 씨 있나요? 계시나요? 은봉욱 씨, 박은복 씨 있나요? 지금은 뭐 날짜 날고 했죠. 날짜 날고 했죠. 유겸. 야.